Sajal Creational Music Hall. DJ Sajal. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతో చూడండి. టెలిగ్రామ్ లో ఉంటది, ఇన్స్టాలో ఉంటది, అక్కడ నుంచి ఫుల్ సాగుతో చూడండి. సో కొలబీ సాంగ్ సూపర్ వచ్చింది. డీజే సాంగ్ అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. సో చాలా వీడియోస్ వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో చేయడం అండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ కావచ్చు లేదా ఫొటోస్ కావచ్చు ఏదైనా డౌన్లోడ్ చేసుకోవచ్చు. తప్పకుండా ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో మీ ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో కొత్త ఫొటోస్ని యాడ్ చేసుకోండి. సో కంటిన్యూగా చివరి వరకు ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో దగ్గర ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. చివరి దాకా సేమ్ ఉంటుంది. సో ఇక్కడ 1 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ పోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. సో కన్ఫ్యూజన్ ఏముండదు, ఈజీగా సింపుల్గా చేసుకోవచ్చు. సో కంటిన్యూగా లాస్ట్ వరకు 28 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో దిగా ఈ ఫస్ట్ ఫోటో పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి మళ్ళీ సెకండ్ ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేశారు కదా, ఒక ఫోటో ఆల్రెడీ దీన్ని యాడ్ చేసుకున్నాం. దీన్ని వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. ఇది కూడా సింపుల్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఈజీగా చేసుకోవచ్చు. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ప్రతి ఫోటోకి ఇలాగే చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని లాస్ట్ వరకు ఇదే ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కన్ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి 2 ఫొటోస్ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో లెంత్ అవుతుంది వీడియోని నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. లాస్ట్ 29 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.